అడవిలో పొట్టేలు ఒకటి ఉండేది. ఒకసారి దానికి బాగా దాహం వేయడంతో వెతుక్కుంటూ దూరంగా ఉన్న ఒక నది దగ్గరకు వెళ్ళింది. అది నీళ్లు తాగుతుండగా దానికి సింహగర్జన వినిపించింది. వెనక్కి తిరిగి చూస్తే సింహం ఉంది. అయినా ఆ పొట్టేలు ఏం భయపడలేదు. ఏయ్, ముందు నేను నీళ్లు తాగుతాను, తర్వాత నువ్వు తాగు. అసలే పొట్టేలు మొండిగటం. అది ఎవరి మాట వినదు. నేను ముందు ఇక్కడికి వచ్చాను కాబట్టి నేనే ముందు తాగుతాను. నేను ఈ అడవికి రాజును, కాబట్టి అడవిలో అన్నింటిపైన నాకే హక్కు ఉంటుంది. ఇక పోట్లాడుకోవడమే తరువాయి. ఇంతలో పొట్టేలు చూపు అక్కడ చెట్టు మీద ఉన్న డేగలపై పడింది. ఆ రెండు జంతువులు పోట్లాడితే తప్పకుండా పొట్టేలు చనిపోతుంది. తర్వాత మనం దాన్ని హాయిగా ఆనందంగా తినేద్దాం అనుకుంటూ డేగలు ఎదురు చూస్తూ ఉన్నాయి.